ทุกอย่างสิสำเร็จได้ ก็เพราะว่าเฮาสร้างเหตุมันนั่นแหละ เฮาก็มีความปรารถนาว่าจะต้องให้มันพ้นจากการเวียนว่ายตายเกิดนะ แล้วก็สร้างเหตุอันนี้ วางความหวังไว้ วางความปรารถนาไว้ แต่ว่าจริงๆ เราตั้งใจไว้ ตั้งไว้แล้วล่ะว่าต้องถึงที่สุดในชาตินี้จังซี้ แล้วก็มาอยู่กับปัจจุบัน ปัจจุบันคืออยู่กับลมหายใจ มาอยู่กับสติ สติคือลมหายใจ หรือการทำความรู้สึกตัวในตัวเอง ทำความรู้สึกตัว โดยลม โดยอาการปีติอย่างใดอย่างหนึ่ง แต่ว่าเฮาเอาอุณาโลม เอาความรู้สึกนิ่มนวลตรงกลางหน้าผาก เย็นลึกล้ำ ในกระดานหน้าผาก ในกระดานกลางสมองพุ้นก็ว่าได้ กระดานหัวกะโหลกก็ว่าได้ เอาความรู้สึกตัวนี้มาเป็นเครื่องรับประกันตัวเอง เพราะเป็นวิธีที่ง่าย แล้วก็บางคนก็ยังมีความกังวลเป็นห่วงในฐานะครอบครัว ในลูกหลาน ในผัวในเมีย หรือหลายๆ อย่างแหละ แต่ว่าเฮาต้องสร้างเหตุเอาไว้ซะก่อน คือสั่งสม ค่อยๆ สั่งสมไปเรื่อยๆ เมื่อมันถึงขีดของมัน เป็นระดับระดับของมันเองดอก ส่วนมากเฮาบ่มักสร้างเหตุตัวนี้ เฮามีแต่คาดเอาผลมันเลย แบบตัณหา คนเฮาอยากอิหยังนี่บ่อยากเฮ็ดเอา แต่ว่าอยากได้เลย เลยเฮ็ดหยังบ่เป็น อยากได้ผลสำเร็จมันโลดนั่นนะ แต่ว่าเรื่องของธรรมะเป็นเรื่องที่ต้องค่อยๆ ศึกษาความคิดของเจ้าของให้ดีๆ ฟังดีๆ เด้อ เฝ้าสังเกตความคิด ศึกษาความคิดของเจ้าของให้ดีๆ นั่นแหละ หลักธรรมก็รวมอยู่ในความคิดนั่นแหละ ในหลักจิตนั่นแหละ เดี๋ยวเฮาสิฮู้สิเห็นดอก สุขก็เพราะว่าเฮาคิดถูกใจ ทุกข์ก็เพราะว่าเฮาคิดบ่ได้ดังใจ นั่นแหละ อยู่จังซั่น เมื่อสรุปผลได้แล้วว่าสุขกับทุกข์เพราะว่าความคิดนะ มันเฮ็ดจั่งใดเฮาสิวางความคิดทั้งสุขและทุกข์บ่ได้ นี่จั่งว่าลมหายใจเป็นกุศโลบายในการหลอกความคิด บ่ให้มันไปคิดถึงบุคคลสัตว์สิ่งของ เรียกว่าสร้างไปเรื่อยๆ เรื่อยๆ และเป็นวิธีที่ว่าทรงฌานโดยอานาปานสติ ตลอดทั้งนั้น เอาความรู้สึกตัวเนี่ย จุดหนึ่งก็ว่า จิตหนึ่งก็ว่า ความรู้สึกที่เป็นหนึ่งก็ว่า กลางหน้าผาก กลางหัว กลางอกก็แล้วแต่นะ แล้วก็ทำงานไป นี่หมายถึงว่าหาวิธีที่ง่าย หาวิธีที่บ่ต้องหลีกเล่นตัวเอง บ่ต้องปลีกตัวออกมา บ่ต้องลำบากใจในการ หนี้ก็มีอยู่ ห่วงลูกก็ห่วงอยู่ เขาบ่ทันได้ตั้งตัวได้ หลายๆ อย่างที่ในความกังวล ก็เลยว่าให้เอาแย่งความคิดในความอยาก คิดอยากได้อันนั้นนี่เป็นอันนี้ คิดอยากให้มันสำเร็จ คือว่าอยากให้ใช้หนี้เบิดซะก่อน กูจั่งสิไปปฏิบัติธรรม หรือให้ลูกตั้งตัวได้ก่อน หรือให้มันแต่งงานได้ผัวได้เมียก่อน กูจั่งสิไป มันก็เลยเอิ้นว่าให้แย่งความคิด ความหวัง แย่งมันออกมา ให้มันมาอยู่กับความรู้สึกตัวมั่ง บางครั้งบางคราวก็ยังดี แต่ละมื้อ แต่ละมื้อ มาอยู่กับนิ่มนวล เป็นหยังคือให้สร้างความรู้สึกตัว เพราะการทำงานต่างๆ มันสิบ่เมื่อย เรียกว่าวิหารธรรม ใจ ความรู้สึกอยู่ในกายตนเอง เพราะว่าหยัง เพราะว่าความบ่คิดของเฮานั้น บ่ไปคิดวาดฝัน วาดหวังเอาผลของมัน อยากสร้างบ้านให้แล้ว อยากใช้หนี้ให้เบิด อยากให้ลูกเป็นแบบนั้นแบบนี้ แย่งมันมามั่ง เพราะชีวิตก็ต้องประกอบด้วยอาชีพและการงาน มันก็มีอยู่แล้วในหนทางทั้งแปดนี่นะ สัมมาอาชีโว อาชีพนี่เป็นเครื่องประกอบการเลี้ยงทางร่างกายเฮานั่นแหละ จึงว่าอย่าทุ่มเทความคิด ไปกับจุดหมายที่ว่าอยากร่ำ อยากรวย อยากได้ อยากดี อยากมี อยากเป็น เพราะเฮาตัด หรือว่าใจเฮาบ่ทันได้เด็ดเดี่ยวพอ เฮาจึงต้องสร้างกำลังไว้ ใจเด็ดเดี่ยวคือถิ่มเลยเด้ กระซากเลย บ่ได้สนใจเลย แต่ว่านี่มันบ่ทันได้เด็ดเดี่ยวพอ ก็เลยต้องสร้างเหตุ เหตุก็คือ คิดถึงความรู้สึกในตัวเองไว้มั่ง หมายถึงหน่วงๆ อยู่กลางหน้าผากนี่ เอิ้นว่าความรู้สึก หรือเวทนาในเวทนา เลยลึกยิ่งกว่าเวทนาอันเป็นสุขและทุกข์เข้าไป เลยเป็นอุเบกขาเวทนา นั่นแหละ ตัวนี้สิเป็นตัวจับความคิดของเจ้าของเอง ความรู้สึกอันเป็นอุเบกขาเวทนา เฮาสิเอามันเป็นหน่วงๆ อยู่หน้าผาก หน่วงๆ บนหัวจั่งซี้นะ ถ้าสุขเวทนา หมายความพอใจนี่ เฮาสิแสดงออกทั้งคำเว้าคำจา สีหน้าท่าทาง ดีใจ เว้าอวดอ้าง หรือแสดงความรื่นเริงบันเทิงในความได้ดังใจ นี่ มันยังแสดงออกได้ไปตามกิเลส เสียใจ บ่พอใจ กัดแข้วกัดคาง หน้างิ้วคิ้วขมวด หน้าแดง ใจเต้นแฮง สูน โมโห มันก็ยังแสดงออกทางร่างกายแบบนี้ได้ แต่ว่าความรู้สึกอันที่ใจของเฮาเกิดอุเบกขาเวทนา ส่วนมากเฮาบ่ค่อยอยู่กับตัวเอง เฮาเลยบ่เห็นมัน เฮาเลยบ่รู้สึกกับมันได้ นั่นแหละ จึงว่าให้ทุกคนฝึก ให้ใส่ความรู้สึกอันหน่วงๆ อยู่กลางหัวกลางหน้าผากเฮานี่ เป็นความรู้สึกทางใจอันเป็นอุเบกขาเวทนา ที่มันแสดงออกมาทางกายได้ นี่แหละ จึงว่าพยายามอธิบายให้ทุกคนชัดเจน ให้ทุกคนเข้าใจ ให้ทุกคนเข้าถึง ให้ทุกคนเฮ็ดได้ เวลาเฮาทำการทำงาน คนที่ทรงฌานทำงาน คนที่มีความรู้สึกทำงาน บ่เมื่อยเด้ บ่เมื่อย บ่ล้า การงานมันสิไปของมันเรื่อยๆ แล้วก็มันก็บ่คำนึงถึงเวลาพร้อม เฮาสิลืมเวลาเลย ตั้งแต่เริ่มลงงาน ถ้าคนบ่อยู่กับตัวเอง มันสิคิดถึงเวลาพักเที่ยง สิไปหั่นไปนี่ มันสิคิดถึงเวลาเลิกงาน สิไปหั่นไปนี่ เลิกแล้วสิไปเฮ็ดจั่งซั้น สิไปเฮ็ดจั่งซี้ นั่นแหละ มันเป็นการ เฮาสิหยุดเวลา หยุดเวลา คำว่าหยุดนั่นน่ะ ก็คือความคิดของเฮา บ่ไปกำหนดกฎเกณฑ์ เวลานั้นสิเฮ็ดนั่น เวลานี้สิเฮ็ดนี่ สิไปหั่นไปนี่ จึงว่าหยุดเวลา หยุดคิดนั่นแหละ หยุดเวลาก็ดี ส่วนมากเฮามันมีตั้งแต่อดีตกับอนาคต อดีตคืออยากได้แบบนั้นแบบนี้ ตามที่เคยฮู้เคยเห็นมา อนาคตก็คือพยายามเก็บสะสมเงินทองหรือนั่นนี่ไว้ เพื่อที่สร้างตัวนั้นแหละ อดีตกับอนาคต อดีตกับอนาคต แต่ว่าปัจจุบันบ่รู้ จั่งว่าให้แต่ละคนแต่ละคนใช้วิธีฝึกที่ง่าย เหมาะสมกับทุกคนเลย ผู้หญิงผู้ชาย ทุกเพศทุกวัยได้เบิด นักเรียนนักศึกษา จั่งดีตั๊ว นักเรียนนักศึกษา ซ้ำมันบ่ทันได้ฟุ้งซ่าน ซ้ำมันบ่ทันได้ปรุงแต่งไปทางใหม่ ถ้าผู้ใดฝึกได้แล้วมันสิเข้าใจดอก จึงว่าสร้างเหตุเถอะ เดี๋ยวผลมันมาเอง มันถึงเวลา มันก็ต้องมีเวลา ก็ต้องมีกำลังมันแหละเว้ย เห็นบ่ล่ะ มันก็ต้องมีความสั่งสม คือเฮาสิซื้อรถจักคันนี่แหล้ว ถ้าบ่สั่งสมเงินไว้พอ มันสิซื้อได้บ่ ก็ค่อยๆ เฮ็ดไป ว่าบ่ได้เร่ง บ่ได้เร่งหยังดอก แต่ว่าอย่างน้อย คนที่ทรงฌาน เจริญฌานนี่นะ พรหมโลกเป็นอย่างน้อยเด้ เป็นอย่างต่ำ ยิ่งมีการได้ยินได้ฟังไปพร้อมนะ โสดา สกิทาคา อนาคามีแน่นอนล่ะ เพราะเฮาเฮ็ดของเฮาอยู่เรื่อย นี่ให้กำลังใจแต่ละคนว่า ภาษาหยัง คนฟังธรรมเดือนเดียว เดือนเดียวฟังพร้อม ใน 15 มื้อนี่ ซัง บ่พอใจ จักเว้าอีหยัง เว้าแต่เรื่องตาย คลำ จักแม่นอีหยัง หากินซ่ำตาย หากินซ่ำตาย นี่ เว้าแต่เรื่องจั่งซี้ เว้าแต่เรื่องบ่มีไผเอาหยังไปได้ ฟังไปฟังมา เกิดความเห็นตามความเป็นจริงได้เด้บัด เข้าใจความจริงของชีวิตเจ้าของ ฟังไปฟังมา พ่อเจ้าไปไส แม่เจ้าไปไส ปู่ย่าตายายเจ้าไปไส ตายเบิดแล้ว นี่ มันลงเด้บัดนี่ อ๋อ มันแม่นความเพิ่นเด้บัดนี่ ค่อยระงับดับลงในความคิดฟุ้งซ่าน ในความยึดมั่นถือมั่นที่เคยว่า คือเคยยึดว่า เว้าแต่เรื่องตาย คลำ นี่ นั่นแหละ คอยฟังมาเรื่อยเลย สุดท้ายแล้วน่ะ บ่มีผู้ใดซ่อยไผได้ นี่ เพิ่นก็คอยน้อมเข้ามาเด้ นั่นแหละ แล้วก็ว่าอยู่กับลมเด้อ มันจั่งทั้งบ่เจ็บบ่ปวด เพราะว่ามันบ่ไปใส่ใจ บ่โอดโอย มันบ่จักเซา คือมันลืม มันลืมอยู่ไส มันลืมอยู่ในลมมั่ง มันลืมอยู่ในอุณาโลมมั่ง มันลืมผู้นั้น มันลืมผู้นี้ เจ้าก็บ่ทุกข์ตั๊ว เพราะว่าเจ้าลืมล่ะ ถ้าเจ้าบ่ลืม เจ้าก็มีแต่คิดอยากให้เขาเป็นแบบนั้นแบบนี้นะ เจ้าก็กระวนกระวาย กังวลอิหยังเรื่องต่างๆ นั่นแหละ ถ้าเจ้าตายกับความกังวล จิตมีที่ตั้ง ตั้งแบบใด ตั้งก็แปลว่าคิดถึงนั่นแหละ คิดถึงบ้าน คิดถึงอนาคตลูกหลาน คิดถึงเรือกสวนไร่นา คิดถึงทรัพย์สมบัติที่มีอยู่ เจ้าก็กังวลกับมันตั๊ว มันแม่นของเพิ่นเด้ บัดนี้ก็คอยอยู่ไปอยู่มานะ อยู่ไส อยู่ลมมั่ง อยู่ในอุณาโลมเจ้าของมั่ง สลับกันไปสลับกันมาอยู่หั่นแหละ นั่นแหละ ก่อนสิตาย บางคนฮอดมาลาพุ้นเด้อ บ่เหลือละบาดนี้ เซาอยู่ ป่วย แต่ว่ามาลาก็มี อีกอาทิตย์หนึ่งก็ไปตาย นั่นแหละ กลับไปแล้วก็ตาย แต่ลูกหลานเขาเจ้าก็ถ่ายภาพ ถ่ายนั่นนี่มาให้เบิ่ง แม้กระทั่งเผาแล้วถ่ายภาพกระดูกมาให้เบิ่ง กระดูกขาวปานปุยฝ้าย นั่นแหละ แต่กี้ซังเขา เขาก็บ่ฮู้แล้ว หมอมาก็ด่าหมอ ลูกมาหลานมา ก็ว่ากูเจ็บ กูปวด หม่องหั่นหม่องนี้ ก็ด่าเขา เขาบ่จักแนวเฮ็ด เอาธรรมนั่นยัดเยียดให้ ฟังหลวงพ่อนี่ หลวงพ่อจั่งด่าว่า สิด่าคืนนี่นะ แล้วจั่งซั้นแล้ว ฟังไปฟังมาก็ได้ สุดท้ายก็ โอ้ย ไปดี ไปดี จั่งว่าพวกเฮาฝึกไปเถอะ สิว่าหยังกับพวกเฮาที่เข้ามาฝึกอยู่เรื่อยๆ ที่เข้ามาอยู่หลายๆ อย่างนี่แหละ ที่พวกเฮาเข้ามานะ คือรักษาประคองไว้แต่ละมื้อแต่ละมื้อ เอิ้นว่าสั่งสมมื้อละเล็กละน้อย อย่าลืม อย่าลืม ลืมหยัง ลืมลม อย่าลืมลม อย่าลืมอุณาโลม อย่าลืมความรู้สึกในตัวเอง ให้มันเกิดความเคยชินนะ แล้วจิตที่ตั้งไว้ผิดมันสิกลับมาทำลายเฮาอย่างคาดบ่ถึงเด้อ หลายอย่างอยู่ดอก แม่นในพระไตรปิฎก เพิ่นก็บันทึกไว้นั่นนี่ นางวิมาลากับพระโมคคัลลา พระโมคคัลลาเป็นหยังจั่งบ่ค่อยมีประวัติว่าเอาเมีย ตะกี้เพิ่นก็เอาอยู่คือกันนั่นแหละ สมัยกาลพระพุทธเจ้าองค์หนึ่ง ในพุทธเจ้าพุ้นละ พระปทุมะพุทธเจ้า นางวิมาลานี่เคยเป็นผัวเป็นเมีย สร้างคุณงามความดีมานำกัน ตั้งต้นมานำกัน ปรารถนาพระนิพพานนำกัน เฮาฮักกัน แล้วเฮาสิร่วมสุขร่วมทุกข์ไปด้วยกัน และสุดท้ายแล้วเฮาสิสร้างธรรมะนี่ แล้วเฮาสิพ้นทุกข์ไปด้วยกัน ขอให้พวกเฮานี่บรรลุธรรมเป็นอรหันต์ในภายภาคหน้ากับพระพุทธเจ้าองค์ใดองค์หนึ่ง แล้วก็พากันตายไป แล้วเกิดเวียนว่ายอยู่พอส่ำนั้นแหละ สุดท้ายมาในสมัยพุทธเจ้าองค์หนึ่งคือกัน ตอนนั้นบ่ทันมีพระพุทธเจ้า อยู่ในระหว่าง พุทธเจ้าบ่ทันได้เกิดขึ้น นางวิมาลาก็ นั่นแหละ อย่างว่าพระโมคคัลลาก็เลี้ยงพ่อแม่ตาบอดเนาะ เลี้ยงพ่อแม่ตาบอด แต่ว่าด้วยความรังเกียจพ่อแม่ตาบอด หาวิธีลวงหรือวางแผนฆ่าพ่อแม่ตาบอด เพื่อเพิ่นสิมีความสุขนำกันสองคน เพิ่นเข้าใจว่าจั่งซั้น จึงวางแผนให้พระโมคคัลลาไปฆ่าพ่อฆ่าแม่ อุ้ย ไกล เรื่องนี้เป็นเรื่องไกล ยันทุเลวา หมายถึงเรื่องไกลมาก แต่ว่าก็เหมือนใกล้เด้ล่ะ แต่ว่าสุดท้ายแล้วก็ได้รับผลของกรรมอันนั้น กลับมา ที่จริงก็บ่ได้ฆ่าให้ตายเลยดอก แต่ว่าจิตใจมันตั้งไว้อยู่ พาพ่อกับแม่กลับมา พ่อแม่ตาบอดกลับมา นางวิมาลาในสมัยนั้นก็ฮู้จักแล้วว่าตายแน่ กูลวง กูหลอกลวงเขา จึงโตนเฮือนแล่นหนี ย้านพระโมคคัลลาฆ่าในสมัยนั้น นั่นแหละ ด้วยกรรมอันนั้น แล้วก็ด้วยโทษอันนั้น หมายถึงพระโมคคัลลาเพิ่นเห็นโทษ โอ้โห เรื่องกามนี่เนาะ มันหลอกให้ฆ่าพ่อฆ่าแม่ก็ได้ตั๊ว จั่งซั้นแหล้ว นั่นแหละ เพิ่นก็เลยถูกฆ่ามาทั้งเบิด 500 ชาติคือกันนั่นแหละ มาชาติสุดท้ายขนาดเป็นอรหันต์แล้วก็ยังถูกฆ่า แต่ว่าในชาติสุดท้ายมานี่ แต่ว่าหลังจากนั้นนางวิมลาก็ตกนรกหมกไหม้ เป็นเปรต เป็นเดรัจฉาน เป็นนั่นเป็นนี่มาสารพัด แม้นมาในชาตินี้ยังมาเป็นโสเภณี จักบ่ล่ะ เป็นหญิงโสเภณี เป็นหญิงแพศยา เป็นหลายๆ อย่างที่สังคมรังเกียจ เขาบ่ต้อนรับ หลายๆ อย่างนั่นแหละ แม้กระทั่งว่าสุดท้ายแล้ว ก็ยังมาใช้เจ้าเล่ห์มายาหลอกลวงพระโมคคัลลา เพิ่นเป็นหญิงงาม มีผิวพรรณผ่องใส หยังก็ว่าไป ลวงพระโมคคัลลาขึ้นไปสู่ปราสาทชั้นที่ 7 ไปปิดประตูไว้ แก้ผ้าแก้ผ่อน ลำให้เบิ่ง ยั่วยวนโดยท่าทางลักษณะต่างๆ สารพัด เพิ่นก็เบิ่งซื่อๆ แต่ว่าเพิ่นก็สอน เธอยังประมาทอยู่มาก ก็ของผู้หนึ่งระลึกได้แล้ว เพิ่นก็เว้าเรื่องอดีตชาติให้ฟัง สมัยนั้นเธอได้เกิดเป็นเมียของเฮาแบบนั้นแบบนี้ ก็ปฏิบัติมานำกันดีแล้ว เธอคงลืมไปแล้ว ต่อมาในกาลสมัยหนึ่ง เธอลวงเฮา เพราะว่าติดใจในรสชาติแห่งกามนี่แหละ เพื่อต้องการให้อยู่สองต่อสอง แม้กระทั่งมาชาตินี้ เธอยังสิมาลวงอีกเหรอ อย่าหลอกตัวเองอยู่เลย ร่างกายนี่เป็นของบ่จีรังยั่งยืน ร่างกายนี่เป็นของบ่เที่ยง สุดท้ายแล้ว เธอเคยเห็นคนแก่บ่ บอกเคยเห็น เพิ่นก็สอนไป แสดงไปนั่นแหละ แต่ก็บ่อาจสามารถสิทำลายความตั้งมั่น จิตใจของเพิ่นตั้งมั่น บ่หวั่นไหวเด้ บ่คิดบ่คล้อยตาม ก็เพิ่นพระอรหันต์แล้วคือว่านั่นแหละ เพิ่นก็เห็นเป็นซากอสุภะร่ายรำมั่ง เพิ่นก็เห็นเป็นกองกระดูกร่ายรำมั่ง เพิ่นก็เห็นเป็น เพิ่นแสดงธรรมตามที่เพิ่นฮู้เพิ่นน่ะเห็นนั่นแหละ แต่ว่าก็สุดท้ายแล้วก็ขอขมาเพิ่น ขอขมาเพิ่น เพิ่นก็ให้อดโทษให้แล้ว โทษนั้นไม่มีแก่เธอ โทษนั้นเป็นโทษแห่งกรรมในวัฏสงสาร บอกวิมาลา เธอตั้งจิตใหม่ได้ เธอจงตั้งใจเลยในชาตินี้นี่ เมื่อแสดงธรรมจบแล้ว ธรรมอันนั้นก็เลยฝังอยู่ในใจ ในชาตินี้แหละ ชาตินี้แหละ ฝังอยู่ในใจ กาลเวลาผ่าน แต่ขนาดนั้นยังประมาทมัวเมาอยู่เด้ แต่ว่าหังบ่เฮ็ดผิดอย่างอื่นนะ สุดท้ายแล้ว มื้อหนึ่งบ่มีแขกเข้ามา เฒ่า หนังเหี่ยวแล้ว บ่มีผู้ใดสนใจแล้ว รุ่นน้องๆ ขึ้นมาใหม่ เขาไปสนใจรุ่นน้องๆ นึกถึงคำเทศน์ของพระโมคคัลลาติบัด นึกถึงคำเทศน์คำสอนเพิ่น มันแม่นความพระคุณเจ้าแล้ว สุดท้ายแล้วทรัพย์สมบัติที่มีอยู่ก็ทำบุญทำทานไปเบิด แล้วก็เข้ามาขอบวช ก็บรรลุอรหันต์เหมือนกัน นั่นแหละ จิตตั้งไว้ผิดในระหว่างท่ามกลาง จิตตั้งดีแล้วทีแรกกับสมเด็จพระพุทธเจ้าองค์หนึ่ง ทั้งสองคนผัวเมียเพิ่นนี่ คอยเวียนเกิดเวียนตาย สวรรค์มนุษย์ สวรรค์มนุษย์ แต่ว่าไปพลาดในสมัยหนึ่ง มาเกิดสมัยที่บ่มีพระพุทธเจ้าอุบัติขึ้น นั่นแหละ จั่งมาพลาดนี่ เอิ้นว่าจิตที่ตั้งไว้ผิด ส่วนพระโมคคัลลาก็เห็นโทษของกาม เห็นโทษเรื่องนี้แหละ เพิ่นเลยบ่ค่อยเอาเมีย เลยบ่ค่อยมีประวัติว่ามีเมีย กับพระสารีบุตรบ่ค่อยมีประวัติมีเมีย แต่ว่ามีอยู่ มี บ่แม่นบ่มี มีอยู่ แต่มันเห็นโทษ ส่วนมากก็เลยบวชเป็นฤาษีมั่ง บวชเป็นนั่นนี่ เป็นผู้มักฤทธิ์มักเดช ก็เจ็บก็ปวดเหมือนกันนั่นแหละ พระโมคคัลลานี่เจ็บปวดกว่าหมู่อยู่นะ อันนี้จั่งว่า ถ้าตั้งไว้ผิดแล้วมันก็ยาก ตอนนี้เฮาอยู่ในปัจจุบันชาตินี้ ชีวิตนี้เฮาเห็นแล้ว ธรรมะนี่เฮาฮู้แล้ว เฮาก็ตั้งของเฮาไว้ให้มันตรงโลด ตรงตรงใดล่ะ ตรงพระนิพพานล่ะ บ่ตรงแนวอื่นดอก ชาตินี้ถิ่มมันลองเบิ่งจักชาติเบิ่งกันนะ นะ จั่งว่าเฮามีสติแล้ว ระลึกได้แล้ว ชาตินี้กูสิเฮ็ดให้มันเต็มที่แล้ว แล้วก็อยู่กับตัวเองให้มันเป็น ฝึกหัดปฏิบัติไปนั่นแหละ คือเฮา ถ้าได้อ่านประวัติของเพิ่นอย่างลึกซึ้งอย่างละเอียดก็สิเข้าใจหลายๆ อย่าง แต่ว่าคือว่านั่นแหละ เพราะเฮาทุ่มเทให้ทั้งโลกมาก จนว่าบ่มีเวลามาศึกษาตัวเอง ทั้งโลกหยัง ศึกษา พวกเฮาทุ่มเทให้กับเงินกับทอง กับร่ำกับรวย กับผัวกับเมีย กับลูก กับอนาคตผู้นั้น อนาคตผู้นี้ ในลูกหลานเจ้าของเอง เฮาเลยบ่ฮู้ว่าสิ่งที่เพิ่นนำประสบการณ์อันเจ็บปวดมาสอนเฮา ประสบการณ์ดีมาสอนเฮาหมู่นี้แหละ นั่นแหละ จั่งว่าหลายๆ อย่างสะสมไว้ ผัวเมียถ้ามันบ่ทันได้สามารถที่จะตัดอาลัยกันได้ ก็มานำกัน เข้าใจกัน บัดสุดท้ายมันนั่งมีดอกนา มันต้องไปไผไปมันได้ล่ะนา บัดสุดท้ายแม่นบ่ไปเจ้าก็ไปคือเก่าตั๊ว เพราะเจ้าสิตายอยู่แหม เจ้าสิตายจากกันอยู่แหม เจ้าบ่สลดสังเวชในขั้นบัดสุดท้ายแล้ว สิไปสลดยามใด เจ้าสิไปวางยามใด เฮ็ดจั่งใดก็ซ่าง มันสิได้เลิกกันบาดตายคือเก่านั่นแหละ มันบ่ได้ว่าแต่เลิกบาดเป็นละ นั่นแหละ จั่งว่าฟังให้ดีๆ ตายก่อนตายเป็นจั่งใดนะ ใจเฮานี่แหละ ตายจากความรักความอาลัย ตายจากความโลภความหลงนะ จั่งว่ามาฝึก แต่ละมื้อแต่ละมื้อให้มันลืมในจักอย่างนี่แหละ ลืมทรัพย์สมบัติที่อยากได้ในจักมื้อจักช่วงนาทีหนึ่ง ลืมโกรธลืมเกลียด ลืมรักลืมโลภลืมหลงผู้อื่นในจักหน่อยนี่แหละเว้ย มื้อละเล็กละน้อยนะ มื้อละนาทีก็ยังดี นั่นแหล้ว โลกมันสอนให้จำเนาะ สอนให้จดให้จำ แต่ธรรมสอนให้ลืมเด้ จั่งสิพ้นออกจากทุกข์ได้นั่นแหละ พอ